패션을 같은 건 뭐든지 섹스 해버리는 나 솔직히 그런 남자 못하지만 널 향할 열정만은 뜨겁다 못해 이리저리 활활 타서 네 마음에도 핫하게 되었다 우물쭈물 하다 놓치면 서비스는 얼마 흘리는 거야 내가 볼 땐 지금이 딱인데 최고의 타이밍 사랑은 게임이 아니야 내 스펙은 좀 구려 보여도 네 앞에서 슈퍼맨이야 그러니까 사랑하면 어때 그가 있고 부족하면 어때 찐찐하게 나 한판 뜨자 찐찐하게 나 한판 뜨자 네, 감사합니다. 정식으로 인사드리겠습니다. 여러분 안녕하세요. 가수 황민호입니다. 네, 오늘 가마미 해수욕장 해변 가요제에 저를 초대해 주셔서 너무너무 감사드립니다. 정말 여기 영광이 오니까 기분이 너무너무 좋습니다. 왜냐면 제가 바로 영광군 홍보대사거든요. 근데 또 제가 고향이 전라도 광주인데 이렇게 또 전라도 영광군에 오니까 마음도 편하고 너무 행복하고 우리 여러분들도 만나 뵙게 되어서 너무나도 기분이 흐물나게 좋습니다. 감사합니다. 이렇게 영광까지 왔는데 우리 팬분들, 우리 호우지고 여러분들도 영광까지 오셨네요. 여러분 안녕하세요. 먼 길까지 오시느라 정말 수고 많으셨습니다. 자, 이어서 제가 미스터 트로트 때 예심 때 불렀었던 최백호 선생님의 영일만 친구 보내드리겠습니다. 바닷가에서 모든 맛집을 짓고 사는 어릴 적 이 친구 술하고 마시며 너 한번 바다의 아침을 맞는다
아따 힘들어 죽겠구만. 아이고 감사합니다. 여러분 저 물 좀 마셔도 될까요? 네. 옛날에 잘 됐었는데 요즘 나이를 먹다 보니까 조금 되네요. 네. 물 좀 주세요. 네. 자, 감사합니다. 뭐라고요? 잘생겼다고요? 네. 실물로 저 보니까 어때요? 좀 생겼나요? 아유 너무 감사드립니다. 여기 스크린에 저 나와요? 안 나와요? 아까 공연할 땐 나왔었죠? 네 우리 카메라 아니 그렇게 당기지 마세요. 얼굴 크게 나오니까 뒤로. 자 후진 오케이 감사합니다. 우리 카메라 감독님 예쁘게 찍어주시면 너무나 감사드리겠습니다. 네, 제가 미국, 일본, 중국 등 해외 활동을 여러 나라에서 활동을 해왔었는데 오늘 이렇게 영광 가마미 해수욕장에서 공연하니까 기분이 너무너무 좋습니다. 여러분 박수와 함성 보내주세요. 감사합니다. 여러분들 더우신데도 불구하고 이렇게 해수욕장에 꽉 자리를 메우셔서 너무나도 감사드리겠습니다. 자, 제가 이제 다음 곡으로 부를 노래는요, 님은 먼 곳에는 아니에요. 그거는 제 노래가 아니고 이제 제 동생 노래인데 이번에는 제가 제 노래를 한 곡 보내드리려고 합니다. 제가 약 1년 동안 심혈을 기울여서 제가 직접 작사, 작곡까지 다 한 노래인데요. 제목이 바로 오빠입니다. 자, 여러분들 신나게 즐겨주시면 너무나도 감사드리겠습니다. 제 노래 오빠 지금 바로 들려드리겠습니다. 다 같이 소리 질러! 날 불러봐 오빠, 사랑해 오빠, 날 불러봐 오빠. 그대가 나를 바라보고 있지만 내게 다가와서 귀에다 속삭이네. 오빠 이름이 뭐예요? 너 뭐라고 했어? 오빠면 했어, 다른 건 했어. 너 뭐라고 했어? 오빠라 했어, 그거면 했어. 날 불러봐 오빠, 멀리 보자 오빠, 사랑해 오빠, 듣기 좋아. 오늘 밤엔 너만 안아줄게 오빠, 돌아서기 해 오픈 오빠. 나나나 좋아 나나나나. 영광 소리 질러. 오빠 이름이 뭐예요? 그대가 나를 바라보고 있지만 내게 다가와서 귀에다 속삭이네. 오빠 이름이 뭐예요? 너 뭐라고 했어? 오빠면 했어, 다른 건 했어. 너 뭐라고 했어? 오빠라 했어, 그거면 했어. 날 불러봐 오빠, 멀리 보자 오빠, 사랑해 오빠, 듣기 좋아. 오늘 밤엔 너만 안아줄게 오빠, 돌아서기 해 오픈 오빠. 나나나 좋아 나나나나. 다시 한번 소리 질러. 낮에는 따사롭게 안아주는 남자, 커피 한 잔을 화끈하게 사다주는 남자, 더 이상은 이틀이 아닌 남자, 날 당장 불러 오빠.
아이고 죽겠네. 여러분 제 노래 오빠 어떠셨나요? 괜찮았어요? 많이 많이 사랑해 주시고요. 제가 또 곧 이제 또 신곡이 나옵니다. 그 노래도 나오면은 많이 사랑해 주시면 너무나도 감사드리겠습니다. 여러분 저 물 한 잔만 더 마셔도 될까요? 근데 그러기 전에 한마디만 하자. 이거 어떻게? 술 때문에 안 돼. 이 사람 악기 중에 최고의 악기가 뭔지 아냐? 아이고 감사드립니다. 악기 중에 인간이 최고의 감사합니다. 악기. 근데 인간이 최고의 악기인데 그 악기하고 저희는 이런 놈이. 이 사람 어떻게? 여러분아 이놈이 쫓아내려고 하니 어쩌겠냐마는 진짜 자 지금부터 레디 시작. 자 제가 이제 진짜 대단하다. 마지막 곡으로 메들리를 한 곡 보내드리려고 하는데요. 메들리 곡 중에 여러분들이 좋아하시는 제가 싸이의 강남 스타일도